11. 화관전무분분설 꽃밭에 춤추는 나비는 흰눈이 흩날리는 듯하고 유상행비 편편금 버들가지 위에 나는 때꼬리는 조각조각 황금이로다 12. 화리찾기 홍조국 꽃밭에서 바둑을 두니 붉은빛이 바둑판에 어리고 주간개주 병미준 대숲에 술자리를 벌이니 푸른빛이 술동이의 어리네 13. 화락정전연불소 뜰앞에 꽃떨어져도 어여 버슬지를 못하고 월명창회에 무면 창밖에 달 밝으니 사랑스러워 잠 못 이루네 14. 화전작주 탄홍색 꽃앞에서 술을 따르며 붉은꽃빛 마시고 월하팬다음백광 달 아래서 차를 다르며 흰달빛 마시네 15. 화홍소원 황분여 작은 뜰에 꽃이 붉은이 누런 벌들 잉잉거리고 초록장제 백마시 풀이 푸르니 긴 두개 백마가 우는구나 16. 황영난일 장춘셋 꽃은 따스한 날을 맞아 봄빛을 단장하고 죽대 청풍 소월광 대는 맑은 바람을 띠고 달빛을 쓸어대는구나 17. 교외우여 생초록 성박들역의 비원 뒤 도단하는 풀립 푸르고 함전풍기 낙화홍 난간 앞에 바람어니 떨어지는 꽃잎이 붉구나 18. 상창유림 홍연나 그윽한 수풀에 설이 내리니 붉은 단풍잎 떨어지고 우여심원 녹태생 깊은 뜰에 비 내린 뒤 푸른 이기 도단하네 19. 월자기도제수양 초승달은 날카로운 칼이 되어 나무 그림자를 자르고 추미신필화사명 봄은 신기한 붓이 되어 산의 모습을 그리는구나 20. 산회유사 산부진 산 밖에 산이 있으니 산은 끝이 없고 노증다로로 묵은 길 가운데 길이 많으니 갈 길은 무궁하여라 두번 결눈 그러면서 사머니농에서는 아멘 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 다음 영상에서 만나요. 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 다음 영상에서 만나요.